హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దేశీ ఇన్ విదేశీ. ఈరోజు నేను మీ పబ్లోకి వచ్చాను. ఈ స్టోర్ పేరు మీ పబ్లో. దీంట్లో డిఫరెంట్ టైప్స్ ఆఫ్ మీట్స్ని చూపిస్తున్నాను నేను. అండ్ డిఫరెంట్ చీజ్ కూడా ఉన్నాయి. మనకి ఎంత కావాలంటే అంత కట్ చేసి ఇస్తారు ఫ్రెష్గా. అండ్ డిఫరెంట్ మీట్స్, కొన్ని మీట్స్ని అయితే వాళ్ళు మ్యారినేట్ చేసి అక్కడ పెట్టినరు. మనకి ఎంత కావాలంటే అంత మెజర్ చేసి మనకిస్తారు. చూసేద్దాం.